ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މިއަދަކީ 17 ޖޫން 2011 ވީ ހުކުރު ދުވަސް. މިއަދު އަޅުގަނޑު ތިބޭފުޅުންނާ ބައްދަލުވާއިރު، ޓެކްސްގެ ނިޒާމަށް ގެނެވުމަށް ސަރުކާރުން ހުށަހަޅާ އިސްލާހްތަކާ ބެހޭ ހަތަރު ބިލެއް ނިމިދިޔަ ހަފްތާގަ ސަރުކާރުން ވާނީ ރައްޔިތުންގެ މަޖިލީހަށް ފޮނުވާފަ. އެއީ، ދައުލަތުގެ އާމްދަނީ އިތުރުކޮށް، ދައުލަތަށް އާމްދަނީ ލިބޭ ދެމެހެއްޓެނިވި ގޮތްތަކެއް ހޯދުމަށް ސަރުކާރުން ކުރަމުންދާ މަސައްކަތުގެ ތެރޭގަ ހިމެނިގެން ހުށަހެޅުނު މުހިއްމު ގާނޫނު އިސްލާހްތަކެއް. މިދެންނެވި ބިލްތަކަކީ މުދަލާއި ހިދުމަތުގެ އަގުން ޓެކްސް ނެގުމުގެ ބިލާއި، ވިޔަފާރި ފައިދާއިން ޓެކްސް ނެގުމުގެ ބިލާއި، ފަރުދުންގެ އާމްދަނީއިން ޓެކްސް ނެގުމުގެ ބިލާއި، ޓެކްސް ނެގުމާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް. އަޅުގަނޑު އުއްމީދު ކުރަނީ ރައްޔިތުންގެ މަޖިލީހުގަ ބިލްތަކާއި މެދު ބަހުސް ކުރެއްވާ، އަވަސް މުއްދަތެއްގެ ތެރޭގަ ފާސްކޮށްދެއްވާނެ ކަމަށް. މި ބިލްތައް ގާނޫނަށް ވުމުން ދައުލަތުގެ އާމްދަނީ އިތުރުވެގެން ދާނެ. ބޭނުންތެރި އެތަކެއް މުދަލަކުން އިމްޕޯޓް ޑިއުޓީ ކަނޑާލުމަށް މަގުފަހިވެގެން ދާނެ. މި ގާނޫނުތައް ފާސްވުމާ ހަމަޔަށްވެސް ދައުލަތުގެ އާމްދަނީގެ ބޮޑު ބައެއް ބަރޯސާވެފާ އޮންނަން މި ޖެހެނީ އިމްޕޯޓް ޑިއުޓީގެ މައްޗަށް. މިހެން އޮތުމުން އެ ނެގޭ ޑިއުޓީ ބަދަލުވެގެން ދަނީ މުދަލުގެ އަގުގެ ތެރެއަށް. މުދާ ނުވިއްކެނީސް އަދި މުދަލަކުން ނަފާ ނުލިބެނީސް އޭގެ މައްޗަށް ބައިކުޅަ ބައެއް ވިޔަފާރިވެރިން ދައުލަތަށް ދައްކާން ޖެހުމުން އެބައި ހިމެނިގެން ދަނީ އަގުގެ ތެރޭގަ. މިދެންނެވި އަގު އަދާ ކުރާން މި ތިބެނީ އާންމު ރައްޔިތުން ނުވަތަ މުދަލާއި ތަކެތި ގަންނަ ފަރާތްތައް. އެހެންކަމުން އެންމެ އާދައިގެ އާމްދަނީ ލިބޭ ރައްޔިތު މީހާއިން ފެށިގެން މުއްސަނދި މަހުޖަނުން ވެސް މުދަލަށް ދޭ އަގުގަ ނުސީދާކޮށް އިމްޕޯޓް ޑިއުޓީ ހިމެނޭތީ ދައުލަތުގެ އާމްދަނީ މި އަދާ ކުރަނީ އެއް މިންވަރަކަށް. ޓެކްސްގެ ނިޒާމު ތައާރަފް ކުރުމުން ދައުލަތުގެ އާމްދަނީއަށް ރައްޔިތު މީހާ އަދާކުރާ މިންވަރު ހިމެނިގެން ދާނީ ލިބިފާވާ ވިޔަފާރީ ފައިދާގެ މައްޗަށް. އަދި ލިބިފާވާ އާމްދަނީ ބޮޑުވެފާވާ ނިސްބަތުގެ މައްޗަށް. މިހެންވުމުން އާދައިގެ އާމްދަނީ ލިބޭ ރައްޔިތު މީހާޔަށް މުދަލުގެ އަގު ލުއިވެ، އޭނާ ކުރިން ދައްކަމުން އައި ނުސީދާ ޓެކްސް މުދަލުގެ އަގުން ފައިދާ ލިބެވޭ ފަރާތުން ދައްކާ ގޮތަށް ބަދަލުވެގެން ދާނެ. ދައުލަތުގެ އާމްދަނީގެ ވާހަކަ އަޅުގަނޑުމެން ދަންނަވާލާ އިރު، ފާއިތުވި ހަފްތާގަ ވަނީ ގެބިސީ ނުވަތަ އެކުގަ ދިރިއުޅޭ އާއިލާއަކަށް ލިބޭ އާމްދަނީއާއި ހަރަދު ކުރުން ހުރި ގޮތުގެ ތަފާތު ހިސާބުތައް ޑިޕާޓްމަންޓް އޮފް ނެޝަނަލް ޕްލޭނިންގ އިން އާންމު ކުރައްވާފަ. ގެބިސީއަކަށް ލިބޭ އާމްދަނީ މިވަނީ މީގެ 7 އަހަރު ކުރިޔާ އަޅާ ބަލާއިރު، ސައްތައަކުން 32ގެ ނިސްބަތަށް ބޮޑުވެފަ. ހަމަ އެއާއެކު ގެބިސީއަކަށް ކުރަންޖެހޭ ހަރަދުތައް މިވަނީ ސައްތައަކުން 37ގެ ނިސްބަތުން ބޮޑުވެފަ. ޖުމްލަކޮށް ބަލާއިރު، ފަގީރުންގެ ކަމުގަ ބެލޭ މީހުންގެ އަދަދު ނިސްބަތުން މިވަނީ މަދުވެފަ. މާނައަކީ ރައްޔިތު މީހާގެ ފޯރުންތެރިކަން މިދަނީ އިތުރުވަމުން ކަމާއި، ހަރަދު ބޮޑުވާ ނިސްބަތް މިދަނީ ދަށްކުރަމުން ކަން މި ތަފާތު ހިސާބުތަކުން ފާހަގަކުރެވޭ. މިހާރުގެ މިންގަނޑުތަކުން ބަލާއިރު، ދުވާލަކަށް 23 ރުފިޔާއަށް ވުރެން މަދުން ލިބޭ މީހުންނަކީ ފަގީރުންގެ ގޮތުގަ ހިމަނައިފި ނަމަ، މި ރާއްޖޭގެ އާބާދީގެ ސަތޭކައަކުން 15 މީހަކު މިވަނީ ފަގީރުންގެ ގޮތުގަ ބަލާންޖެހިފަ. މި ނިސްބަތްވެސް މިވަނީ މީގެ 7 އަހަރު ކުރިޔާ އަޅާ ބަލާއިރު ހުރި މިންވަރަށްވުރެ ދެބައިކުޅަ އެއްބައި ދަށްވެފަ. މިދެންނެވި މިންގަނޑުތައް ކަނޑައެޅުމަށްޓަކާ ގެބިސީއެއްގައި ދިރިއުޅޭ ކަމަށް ބަލާފައިވަނީ ހަތް މީހުން. އަދި އެވަރެޖްކޮށް މީހެއްގެ މައްޗަށް ގެބިސީއަކަށް ލިބޭ ޖުމްލަ އާމްދަނީ ކަމުގަ ބެލެވެނީ 16,000 ރުފިޔާ. އާމްދަނީއެއް ލިބޭ މަސައްކަތްކުރާ ދިވެހިންގެ ނިސްބަތަކީ މުޅި އާބާދީގެ ސަތޭކައަކުން 42. މިހެން ކަމުން އެވަރެޖްކޮށް ގެބިސީއެއްގަ ދިރިއުޅެނީ އާމްދަނީ ހޯދާ ތިން މީހަކު ކަމުގަ މިވަނީ ފާހަގަކުރެވިފަ. ސަރުކާރުގެ އަމާޒަކީ ފަގީރު ގެބިސީތަކާއި މުއްސަނދި ގެބިސީތަކުގެ ފަރަގު ވެވުނުހާ މިންވަރަކަށް ކުޑަކުރުން. މިހާރުގެ ހިސާބުތަކަށް ބަލާއިރު އާބާދީގެ ސައްތައަކުން 10 މީހަކު ދުވާލަކު 12 ރުފިޔާ ހަރަދު ކުރާއިރު، އާބާދީގެ މުއްސަނދި ފަންތީގެ ސައްތައަކުން 10 މީހަކު ދުވާލަކު 230އަކަށް ރުފިޔާ ހަރަދު ކުރޭ. ކުރިންވެސް ދެންނެވިހެން ފޯރުންތެރި އަދި މުއްސަނދި ފަރާތްތަކާއި އެންމެ އާދައިގެ ރައްޔިތު މީހާއާއި ދެމެދުގަ ހުރި ފަރަގުތައް ކުޑަކުރުމަށް ސަރުކާރުން ކުރާ މަސައްކަތުގަ ދައުލަތަށް ލިބޭ އާމްދަނީ ރައްޔިތުންނަށް ބެހެވިގެންދާ މިންވަރު ވީހާ ބޮޑަކަށް ހަމަހަމަ ކުރުމާއި، މެދުޖެއްސުމުގެ މަސައްކަތުގަ ދެމި ތިބުން އެއީ ސަރުކާރުގެ އަމާޒެއް. މިއަދު އަޅުގަނޑު މި ދަންނަވާލި ޓެކްސްގެ ނިޒާމްގެ ބޭނުމަކީ ވެސް އާދައިގެ ރައްޔިތު މީހާ ތަކެތީގެ އަގުން ނުސީދާ ގޮތުގަ ދައުލަތަށް ދައްކާ މިންވަރު އެއީ، ވިޔަފާރީގެ ފައިދާ ލިބޭ މިންވަރުގެ މައްޗަށް ބިނާކޮށް، ފޯރުންތެރި ފަރާތްތަކުން ދައްކާ އެއްޗެއްގެ ގޮތަށް ބަދަލުވެގެން ދިޔުން. މި ބަދަލު އައުމުން ސަރުކާރުން މިހާރު ރައްޔިތުންނަށްޓަކާ ހިންގަމުން ގެންދާ އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ ޕްރޮގްރާމް އިތުރަށް ތަނަވަސްވެ، ރައްޔިތުންނަށް އަނބުރާ ސަރުކާރުން ލިއްބާ ދެވޭ މިންވަރު އިތުރުވެގެންދާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަށް މިއަދަށްވުރެން އަދި މާ ފާގަތި މާދަމައެއް ލިބުން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަށް ދެދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބުން. والحمد لله. އައްސަލާމު ޢަލައިކުމް.